대답 없는 딴 생각하고 있다가 봤더니 찌가 사라지고 없습니다. 오, 역시 글씨가 가까워지고 된다 했더니 하고 찌가 또 안 보인다. 오, 그렇지. 으쌰. 야, 그렇다. 오, 바람이 등뒷바람이라 아니 또 저쪽으로 걸리냐. 야씨, 여러분 다른 데 보고 있으면 찌가 가져간다. 이번에는 봤어. 이야, 역시 바로 이거야. 시간도 여기선 잠들어가 잘 보고 있었어. 나 가지고 가.